What you know about Pakistan? Yeah. Okay. हाँ जी, तो गाइस पहुँचा हूँ मैं पतंग बीच। और पतंग बीच पे अभी हम चलते हैं फेस्टिवल की तरफ। फेस्टिवल आपको दिखाते हैं और थैंक यू। फेस्टिवल दिखाते हैं आपको। पतंग बीच पे बंगला रोड के सामने है बिल्कुल। और चलते हैं फेस्टिवल की तरफ।ม่วงเบาผัดไหมครับม่วงเบาครับ20 บาทม่วงเบา อร่อยมากเลยค่ะ ตามมาแค่นี้ครับ ชากาแฟมันย่างนะคะเอาเพิ่มพลังได้ไหมตักที่รถไปตักใกล้ๆรถปลาร้อนๆด้วยดูก่อนได้นะจ๊ะแต่ก็ดูถุงได้นะคะทำหนังเท้าบ้านได้แบบนี้แล้วก็ปกพักได้แบบนี้ค่ะใช่ทอดขมิ้นจุ้งย่างนะจ๊ะ ฮัลโหลสวัสดีครับเฮ้ครับตำปูปลาร้าเสร็จแล้วครับ อ๋อทำเองนะเหรอ คุณไปรอตรงนั้นเราทำโปรแกรมไปรอตรง5 แยกอ่ะคุณขับรถมารอตรง5 แยกรอมีขวัญอยู่แล้วตอนนี้มีขวัญไม่ได้ ตอนนี้คุณอยู่5 แยกกันเลย เลย5 แยกที่ไหน ขอบคุณค่ะลองชิมได้นะคะ หวานมันฉาบครับ ไก่ทอดกันคือแกงกะหรี่ญี่ปุ่นเลยค่ะได้เหรอเอาไปใกล้ๆหนูให้มันมันเลยอะไรบ้างครับอยากได้อะไรนะครับ เลือกหอยลูกจ้าไก่ย่างไอ้นี่เอาด้วยนะหอยลูกหมาสักครึ่งโลไหมเอามาหมึกไข่ไม่มีหมึกไข่มีค่ะลูกแพ็คละนี่เป็นแพ็คเลยอันนึง
แต่เราขายดีแล้วมันไม่ถูก แล้วเป็นตัวไข่นะปลาตัวนี้เอาสดๆจากเรือเองเลยครับมาที่มาเดียว ปลาทู ใช่ไหม มีไปจอดสนามฟุตบอลได้เดี๋ยวจอดหน้างานนะเดี๋ยวไปโวยวายแล้วมีที่จอด จอดรถที่ไหนอ่ะไกลเหรอไกลเขาบอกว่าไปจอดสนามฟุตบอลจอดไกลก็ไม่ไกล ใครก็มีรถรับส่ง20 บาท จัดกิจกรรมนะครับก่อนที่จะเข้าสู่ในช่วงของพิธีการบนเวที This is just the first perform for tonight, ladies and gentlemen, but we are still continue for the Phuket Gastronomy 2020. This is the right here at Patong Beach. โอเคครับเรียบร้อยครับเรียบร้อยขอบคุณมากครับขอบคุณมาก การแสดงชุดนี้นะคะจะฝึกซ้อมมาเพื่องานนี้โดยเฉพาะเล ใช่ ย ค นะ รับ คะ ขอบคุณครูจอยขอบคุณครูฟ้าครูสมพรนะครับทีมงานดนตรีนาฏศิลป์ของโรงเรียน เอาละค่ะ แล้วก็ต้องขออภัยทุกท่านด้วยนะคะท่านที่อยู่บนขอนไม้เนี่ยเราขออนุญาตนั่งเนาะด้านหน้าเวทีเนี่ยถ้าท่านบอก กราบเรียนเชิญท่านประธานในพิธี ท่านณรงค์วุ่นซิ่วผู้ว่าราชการจังหวัดภูเก็ตได้ขึ้นบนเวทีขอกราบเรียนเชิญครับ Ladies and gentlemen, please welcome Phuket Governor Mr. Narong Wunsiu on set. Please give a big hand and welcome him on the set. ขอเสียงประมือด้วยครับต้อน ข รั อบ เสียง ท่าน ปร ผู้ บมื ว่า อ ครับ ต้อนรับท่านผู้ว่าราชการจังหวัดภูเก็ตค่ะ
ในลำดับต่อไปกราบเรียนเชิญท่านนายกเทศมนตรีเมืองป่าตองนางสาวเฉลิมลักษณ์เก็บทรัพย์กล่าวรายงานต่อท่านประธานในพิธีขออนุญาตกราบเรียนเชิญครับ First of all, I would like to invite Patong Mayor Ms. Chalermlak Kepsap to give a report to Phuket Governor. เรียนท่านผู้ว่าราชการจังหวัดภูเก็ตท่านหัวหน้าส่วนราชการทุกองค์กร พี่น้องประชาชน ภาคเอกชน และสมาชิกสภาเทศบาลเมืองป่าตองพร้อมข้าราชการเจ้าหน้าที่ในส่วนของเทศบาลเมืองป่าตองทุกท่านคะงานหลอยริมเลนะคะเป็นนโยบายของทางจังหวัดภูเก็ตที่ต้องการจะกระตุ้นเศรษฐกิจของภูเก็ตซึ่งงานหลอยริมเลมีทั้งหมด6เวทีด้วยกันนะคะจัดมาแล้ว3เวทีแล้วนะคะก็คือสะพานหินลาวัยป่าตองแล้วก็พื้นที่ต่อไปก็จะเป็นพื้นที่ของฉลองนะคะดิฉันต้องเรียนทุกท่านว่ากิจกรรมวันนี้สำเร็จลุล่วงไปได้ด้วยความร่วมมือของเทศบาลเมืองป่าตองของพี่น้องประชาชนภาคเอกชนพาณิชย์จังหวัดหน่วยงานราชการทุกท่านค่ะที่ให้การสนับสนุนทำให้งานวันนี้ดูดีแล้วก็พี่น้องประชาชนทุกคนมีความสุขนะคะดิฉันก็ในฐานะนายกเทศมนตรีเมืองป่าตองต้องขอบคุณทุกภาคส่วนค่ะที่ได้ช่วยกันทำให้ความคึกคื้นของภูเก็ตของป่าตองเกิดขึ้นและเราก็หวังว่าจะสร้างให้เศรษฐกิจของป่าตองเกิดขึ้นได้ตามที่พวกเราคาดหวังและเพื่อไม่เสียเวลาค่ะดิฉันขอถือโอกาสนี้ได้เชิญท่านผู้ว่าราชการจังหวัดภูเก็ตท่านณรงค์วุ่นซิ้วได้กล่าวเปิดงานร้อยริมเลแอดป่าตองในโอกาสต่อไปขอกราบเรียนเชิญค่ะท่านนายกเฉลิมลักษณ์ท่านผู้บริหารของป่าตองท่านรองผู้ว่าท่านนายอำเภอท่านผู้บริหารท้องถิ่นจากหลายที่วันนี้ที่มาร่วมงานในวันนี้นะครับ เอาเป็นว่าบัดนี้ได้เวลาสมควรผมขอเปิดงานร้อยริมเลของอำเภอป่าตองณบัดนี้ครับ ว้าวสั้นๆครับได้ใจความนะครับท่านประธานในพิธี เดี๋ยวช่วงไฮไลท์เนี่ยเราจะไปพร้อมกันข้างล่างนะครับ ก็จะมีพิธีเปิดที่ได้จัดเตรียมเอาไว้นะครับ ใช่ค่ะ เป็นเซอร์ไพรส์เป็นเซอร์ไพรส์ เราขอเรียนเชิญ เซอร์ไพรส์เล็กๆ ท่านผู้ว่าราชการจังหวัดภูเก็ตนะคะท่านณรงค์วุ่นซิ้วค่ะนะคะ คณะทำงานครับ เรามีจุดนะคะเพื่อให้สัญญาณค่ะสำหรับนะคะพิธีเปิดนะคะในการจัดงานวันนี้ด้วย So after our Phuket Governor gave a speech on the stage right here, they are going to have a grand opening with the Patong style. So Mr. Narong Wunsil is going on the ครับผม beach as well. เดี๋ยวหลังจากที่เราเซ็ตพร้อมทุกอย่างSo on the parasailing, it is a sign of the name of the event, Roy Rimley. That is the man with the parasailing. It's a bring on the air to show everybody. Wow. สวยงาม แท็กซี่ค่ะ Can I ask you some questions about Pakistan? Yes yes you can ask her เขาจะถามว่าจะถามเกี่ยวกับปากีสถานเกี่ยวกับอะไรล่ะyou can ask her Okay, what you know about Pakistan? Yes I know Where is that? ถามว่าจะที่ไหน In Asia, in Asia, Asia or Europe Asia, Europe, America, Australia. Which country is near with Pakistan? มันกึ่งอ่ะไม่ใช่ยุโรป Yes, Europe. No. เอเชีย Yes, Asia. Which country is near? Okay, I give you 5 options: China, India, Iran, Afghanistan, and Turkey. Which country close ประเทศไหนที่ใกล้ ใกล้สุดไหม
ที่ติดประเด็นคือ3 India. Okay, for your information, Pakistan is near China, India, Afghanistan, and Iran. 4 countries is with Pakistan. ก็คืออันเนี้ยใกล้ติดหมดเลยติดติดหมดเลยติดไชน่าด้วยติดจีนติด And do you know which is the best friend? Like which country is best friend of Pakistan? Don't know. China is number 1. China number one. I think India. No. India and we have war. But in publics they are like friends. But governments they did war on borders. พูดถึงอินเดียนี่คือไม่ใช่เขาเลยใช่ไหมเขาไม่ได้ประเทศเขาแบบเขาไม่ทำแบบเขาสงครามเลยกับอินเดียใช่ไหมอินเดียแต่ว่าถ้าเป็นจีนเนี่ยก็จะเป็นพี่น้องกันเว้ยไม่ใช่อินเดียชีรันอินเดีย Okay, so what do you think about Pakistani people? They are nice, okay, bad. What do you think? Okay? Yes, I Oh, like. okay. Okay, I ask last question. I will be edit. Last question. If in your life have 2 men, for example, this is example. Example, you know example. You tell her. In your life have 2 men and they love you too much. One is Pakistan, one is India. I like Pakistan. I don't like India. Okay. Okay, come on, come. Okay, close. Okay, and you can watch your video on my YouTube channel. You know this government in Phuket. Okay. Okay. What do you think about Pakistan? It's beautiful country and people is handsome and beautiful. People are handsome. Men are handsome or Man handsome, and ladies? man handsome and lady is very beautiful. And special, I have my husband, very handsome. This is line. चलो दोस्तों अभी हम खाने लगे हैं खाना खाने के बाद फिर हम चले जाएंगे घर और अभी मैं दिखा रहा हूँ आप डरना जाना कि मैं क्या खाने लगा हूँ लेकिन ये हालात है और कोई खाते हैं ये लॉबस्टर है देख रहे हैं ये भी हम बारबेक्यू करा के खाने वाले हैं तो देख लो लॉबस्टर हमने ऑर्डर किया हुआ है बारबेक्यू हो जाएगा बारबेक्यू जब हो के आएगा फिर हम खाएंगे खाने के बाद फिर हम जाएंगे वापस घर और इसके साथ हमने फ्राइड राइस करवाया है ठीक है चलो ठीक है ओके अच्छा पहले हम एक थाई से सवाल जवाब पूछ रहे थे तो मैं अपने इंडियन भाइयों से कहता हूँ कि माइंड नहीं करना क्योंकि हर बंदे की एक अपनी ओपिनियन होती है उसको पाकिस्तान अच्छा लगता है किसी को इंडिया ज़्यादा अच्छा लगता होगा तो ये अपने ऐसा वैसा कुछ नहीं सोचना बस वैसे मैंने पूछा क्योंकि काफ़ी यार आपके लोगों के सामने कमेंट्स आते हैं कि थाई पाकिस्तान के बारे में क्या सोचते हैं तो मैं इसलिए मैंने वो सब कुछ सवाल जवाब किए हैं तो अगर कभी मौका मिला तो इंडिया के बारे में भी पूछेंगे जो इंडिया का फॉलोवर होगा तो इसलिए आपने माइंड नहीं करना तो ठीक है अपना ख्याल रखिए क्योंकि आप लोगों की तरफ से भी मुझे काफ़ी प्यार मिल रहा है तो इस तरह मैं आप लोगों को भी दिल नहीं दुखाना चाहता और ये सिर्फ बस वहाँ पे वो लड़की खड़ी थी मैंने उससे पूछ लिया कि पाकिस्तान के बारे में क्या सोचते हो तो खाली ये पाकिस्तान के लिए मैसेज था बाकी आप लोग इस वीडियो को देखकर डिसाइड मत होना ठीक है ओके अच्छा तो गाइस बहुत मुश्किल से हमें जगह मिली है यहाँ पर बैठने की ये देख रहे हैं पीछे रश यहाँ पे जगह है ही नहीं बैठने की तो बड़ी मुश्किल से हमने ये जगह ली है वो भी इधर साथ वाले समझो पड़ोसियों से हमने ये चेयर टेबल लिया और यहाँ पर आकर बैठे हैं तो अभी जब खाना आता है तो फिर मैं आपको दिखाता हूँ तो अभी तो ये कुछ भी रश नहीं है अगर ये होता ना ओपन इनकी फ़्लाइट वगैरह इनके वीज़ा अगर ओपन होते इनके यानी कि टूरिस्ट आ रहा होता तो यहाँ पर पैर रखने की जगह नहीं होती अभी आ रहा है न्यू ईयर
और न्यू ईयर मैं दिखाऊंगा, शायद न्यू ईयर तक अगर इन्होंने फ़्लाइट्स खोल दी ना तो फिर यहाँ पे देखना कि टूरिस्ट होता कैसे है। तो चलें ठीक है, अभी खाना आता तो फिर मैं आप लोगों को खाना दिखाता हूँ। अच्छा तो भाई लॉबस्टर भी आ गया है, ये देखें जी, ये जी लॉबस्टर। ये लॉबस्टर है, बारबेक्यू किया हुआ है और साथ चावल है, लेमन जूस है। तो ये हमारा खाना है। अच्छा तो गाइस मास्क मैं उतार नहीं सकता, इसके लिए सॉरी। और ये है जी फेस्टिवल इनका, अभी रात 12-1 बजे तक लगा रहेगा। और पहले यहाँ पे बहुत ज़्यादा रश होता था, ये तो अभी कुछ भी नहीं जो आपको मैंने दिखाया है, तो इससे ज़्यादा रश होता था। तो अभी कोरोना की वजह से असल में टूरिस्ट नहीं है ना यहाँ पर, जब टूरिस्ट आएगा तो नेक्स्ट ईयर फिर बनाएंगे हम, फिर आप देखना। तो ये भी 3 दिन है यहाँ पर, ये फेस्टिवल 3 दिन रहेगा। और जो लोग यहाँ थाईलैंड में भाई रहते हैं वो इधर आए, और उनको तो खैर पता ही होगा, उनको बुलाने की क्या ज़रूरत है। तो यहाँ पे ये बस इसी तरह ही है फेस्टिवल लगता है, यहाँ पे हर चीज़ सस्ती मिलती है, खाना शाना, एंटरटेनमेंट होता है एक किस्म का। तो चलें ठीक है, फिर मिलते हैं नेक्स्ट वीडियो में। टेक केयर, बाय बाय, अल्लाह हाफिज़।